หลังจากที่ลาออกจากงานไป ก็ใช้ชีวิตแบบชิลๆ อยู่แบบบ้านๆ อยู่แบบบ่ต้องเร่งรีบ อยู่แบบพอเพียง ปลูกผัก หาปลาไปกินยามมื้อแลง อยู่เหมาะๆ แมะๆ ตามประสาเจ้าของ ก็รู้สึกว่าชีวิตมีความสุขขึ้น ชีวิตมันก็ส่ำนี้ล่ะจ้า บ่ได้ต้องการอิหยังดอก เฮ็ดงานมา 15 ปี กะได้หาเงินมาเลี้ยงครอบครัว พอมื้อหนึ่งมันถึงจุดอิ่มโต เฮาก็ต้องแยกย้ายกันไปเติบโตจ้า อย่าไปเสียดายเวลาที่เฮาเฮ็ดงานอยู่ อย่าไปเสียดายเวลาว่าเฮาออกมาบ่มีรายได้ สิ่งที่ควรเสียดายคือชีวิตที่เหลืออยู่ เฮาควรจะทำตัวเองให้มีความสุข สิ่งที่เฮาต้องเสียดายคือเวลาที่ผ่านมา เฮาใช้ชีวิต